매일 밤 수면의 질을 떨어뜨리는 코골이로 고생 중이신가요? 혹시 흔들리는 치아 때문에 임플란트를 고민하고 계신가요? 지긋지긋한 고통에서 벗어나려고 코골이 수술과 임플란트를 생각하지만 한편으론 망설이게 되는데요. 임플란트를 해도 금방 무너진다고 하던데요. 내 이가 아니니까 많이 불편하고 또 치과를 계속 다녀야 되고. 영구적으로 코를 안 고는 게 아니라고 하더라고요. 비용 들이고 시간 들여서 했는데 좀 의미가 없지 않을까 해서 좀 망설이고 있어요. 수술이 꼭 필요한 경우도 있겠지만 생활 습관 개선과 간단한 치료만으로도 나아질 수 있다고 하는데요. 오늘 이 시간 서울대 치대 보철과 이명준 교수, 경희대 치대 구강내과 강수경 교수, 연세대대 이비인후과 김경수 교수와 함께 어떤 경우에 임플란트와 코골이 수술이 필요한지 또 수술하지 않고 개선할 수 있는 방법 자세히 알아봅니다. 네, 여러분 안녕하세요. 35년 전통의 믿고 보는 무엇이든 물어보세요입니다. 오늘 무엇이든 물어보세요. 수술해야 하나요? 세 번째 시간으로 꾸며드릴 텐데요. 사람이 건강하게 사는데 여러 가지가 중요하겠지만 저는 개인적으로 잘 자고 잘 먹는 게 가장 중요한 것 같은데 그렇죠. 오늘 이 잘 자고 잘 먹는 데 관여가 되는 코골이와 임플란트, 치아 건강에 대해서 좀 살펴보겠습니다. 네. 이 질환들이 당장 수술해야 될 만큼 위급한 질환은 아니지만 그냥 방치할 경우에는 생명에까지도 위협을 줄 수 있다고 하는 좀 걱정되는 부분이 있죠. 우리 정다은 아나운서는 평소에 코는 안 골죠? 저는 다행히 코골이 고민은 없지만 예. 사실 늘 치아 고민은 하죠. 제가 그렇죠. 왜냐면 신경치료를 오래 해가지고 치과를 오래 다녔는데 갈 때마다 참 두렵고 네. 왠지 좀 무섭고 그런 생각이 들었는데요. 맞아요. 그게 저만 그런 건 아닌 것 같아요. 모 은퇴 연구소 설문조사 결과에 의하면 네. 나이 들어서 가장 후회하는 것이 무엇이냐 물었더니 젊어서 건강관리에 소홀했던 것, 그중에서도 특히 치아 건강에 소홀했던 것이라고 대답했다고 합니다. 오복 중에 하나라고 할 만큼 얼마나 그렇죠. 큰 부분이에요, 이게. 이모님도 참 치아 관리를 잘 하셨을 것 같은데 어떠신가요, 김혜연 씨? 자, 이런 말씀 드리기 뭐하지만 한 살에도 어릴 때 치아 관리 정말 잘할 거예요. 제가 스마일, 이쁘다는 얘기를 많이 들었어요, 치아가. 그런데 예. 네. 건치는 아닌 것 같아요. 3년 전에 제가 임플란트 하나를 왼쪽에 했는데 2달 전에 하나를 더 하게 됐습니다. 근데 오늘 주제가 사실은 치아 관리도 있지만 코골이. 저희 남편이 방송 보고 있을 텐데 아니 예전에는 코를 안 골았는데요. 요즘에 피곤하다 그러면 코를 이렇게 골아요. 그리고 그냥 코만 골면 아 피곤한가 보다 그러는데 네. 자다가 코를 골다 갑자기 숨을 안 쉬는 것 같아. 그래서 이렇게 숨을 깜짝 쉬는 거 놀라죠. 이렇게 네. 불안해서요. 네. 그러면 또 숨을 쉬고 그래가지고 사실은 좀 잘 때도 걱정되죠. 걱정도 되고요. 예. 남편이 잠들기 전에 제가 먼저 잠들려고 요즘은 노력합니다. 그러셔야겠어요. 참 말씀하신 것처럼 이 코골이와 임플란트가 정말 남의 집 얘기가 아닌 것 같아요. 네. 내 얘기기도 하고 내 배우자의 문제기도 하고 네. 우리 부모님의 문제기도 한 우리 집 얘기인데 해결하기 위해서 반드시 수술이 필요한 건지 또 수술을 안 한다면은 어떤 해결책이 있는지 오늘 자세히 짚어보도록 하겠습니다. 방송 보다가 궁금하신 점 있으시면 언제나처럼 문자 메시지 그리고 티벗 이용해서 실시간으로 보내실 수 있습니다. 네, 그리고 코골이와 임플란트에 대해서 보다 구체적인 답변을 듣고 싶으신 분들을 위해서 네. 두 분의 선생님 모셨는데요. 서울대 치대 보철과 박지수 전문의, 그리고 연세대 의대 이비인후과 안상현 전문의 모셨습니다. 안녕하세요. 예, 고생해 주시고요. 네, 전화번호는 02368에